อีกแล้ว แดดร่มลมตกนะคะ 5 โมงแลง ไปหาอาหารแล้วค่ะ หาอาหารก่อนนะคะ เดินออกมาด้านหน้านะคะ เราจะไปดูอาหารกัน อันนี้มอไซค์ของแม่น้อยนะคะ แต่ว่ามื้อนี้สิบ่ขี่ เฮาสิย่างยามแลง เดินออกไปปากซอย ปากซอย ปากซอย จะกินอะไร จะกินอะไร อุ้ย ใกล้ๆ เราก็มีลูก ยังไงมีขายเสื้อผ้าด้วย เสื้อผ้าน้องอ้วน สีขาว ไหวเหรอเรา นี่มี อ๋อ อาหารทะเล เราจะเดินไปก่อนไหม แล้วย้อนมา มีปลา มีหอยแครง เฮ้ย ตรงนี้ไม่แพงเท่าที่เราไปซื้อหน้าวัดนะ หน้าวัดนะ หอยแครง 250 นู่น ตรงนี้ จากหน้าที่พัก ผู้ใดมักปิ้งย่างเฮ็ดกับข้าวกินเอง นี่เลย ซื้อตรงนี้ได้เลยนะคะ อาหารสด แต่เฮาสิย่างออกไปอีกนิดนึง เอาเดินไปดู ถือกะต่าหมากไปไสล่ะ หิวหมากแล้วเหรอแม่ใหญ่ เออ ตรงนี้ของเยอะ ของเยอะ ของเยอะ ชะแวบ ชะแวบ ไม่ต้องเดินไกลลูก เอาแค่ใกล้ๆ นี่แหละ มีรวมได้ แต่เดี๋ยวสั่งรวมเอา ของกินเพียบ เอาอะไรมั่ง เอาหอย เดี๋ยวเราค่อยเอาตามคิว เดี๋ยวพี่เขาเสร็จก่อน สั่งละค่ะ รอ เขากำลังเฮ็ดให้ เดี๋ยวแม่น้อยจะมาซื้อเหล้าปั่นอยู่ตรงนี้ กินเหล้าปั่นกันดีกว่า ของกินเพียบค่ะ สั่งแล้วเฮ็ดไปกลับ เอาไปกินได้ หรือสิไปเฮ็ดเองก็ได้ น้ำจงน้ำจิ้มมีให้เพียบเรียบร้อยนะคะ หมึกย่าง หอยแมงภู่ กุ้งเผา 425 นะคะ เสร็จนี่ อันนี้ไม่เกี่ยว อันนี้เราสแตนด์บายท้องไปแล้ว ใส่น้ำจิ้มนี่ก็ได้ สั่งเขาเฮ็ดให้ 425 ได้ประมาณนี้แหละพี่น้อง 425 บาท เบียร์สองขวด 150 พร้อมน้ำแข็งถังหนึ่ง ชิม โออยู่ หมึกย่าง น้ำจิ้มไปคนละถ้วยเลยลูก เดียวกันแหละไม่ว่า ดีตรงที่เราเลือกได้เนาะ โอ้ย แซ่บ มีแฮง กินมันทัวร์จีนบีๆ แบบ หัวไม่กินเลยลูก กิน อยากคัน ยาแก้แพ้ ยาแก้แพ้ใส่เบียร์เนี่ยนะ ของหมอให้แม่มาไง เขาไม่ให้กินกับเหล้ากับเบียร์นะ ถูที่นอนทั้งนั้น คืนนี้ แต่ก็ทำพอดีพอดี ย่างไม่เหนียวไป พอดีแซ่บ แล้วค่อยไปซื้อให้ปอนกินอยู่อุดรทีหลังพี่น้องเอ้ย มันเอามานำบ่ได้เนาะ มันถึงจำเป็น เนี่ย หมึกนี่อร่อย กุ้ง 320 เหมารวม คือโลละ 120 เออ โล 320 อะ กุ้งหมึก ผสมคละเคล้ากันได้ รวมเห็ดพร้อม ก็ถือว่าโอเค เพราะว่ามันมีเตาอยู่ เฮาก็มาเฮ็ดเองก็วุ่นวายคือเก่า เขาปิ้งได้พอดีพอดีนะ หวานพอดี เดี๋ยวไปซื้อที่เขาทำที่อุดรให้ปอนกินกุ้ง ปลาเผาก็บ่แพงพี่น้อง ปลาเผา 180 ตัวใหญ่ๆ เมี่ยง ถ้าจะให้ดีอะ ตำน้ำจิ้มมาแต่บ้านเด้อ วันนี้เรากินคุ้มค่าอยู่ กับอาหารที่เราจ่ายไป เนื้อๆ เน้นๆ ช่วงรอของย่าง แล้วก็รอปิ้งไก่ไปแล้ว เอาพวกปิ้ง กับข้าวเหนียว ไข่กุ้ง มันกุ้ง กินแล้วไปเปิดแอร์อยู่ แต่อันนี้เขาแกะยาก หอยอะ ต้องใช้ช้อน ระวัง หอยตัวใหญ่ดี ก็นานๆ นะ กินเทื่อนึงก็โอเคอยู่พี่น้อง บ่ได้กินได้หลายเนาะ เขาก็กินระวังเอา แต่ว่าก็กินไปเถอะ นานๆ ที กินหลายบ่ได้ดอก คอเลสเตอรอลหลาย ตั้งแต่มานี่เพิ่งเคยได้กินเด้อ นี่อร่อย เราไปทั้งตัวเลย หมึกซื้อมาสองแบบ หมึกกล้วยอร่อยกว่า แบ่งหน่อยหน่อย เอาไหม เอาไปเลย กรอบๆ ดี กรึบๆๆ เอา อิ่มนอนอยู่เด้อค่ะ 425 บาท กินสายข้าว กินไปเรื่อยๆ ค่ะ ท่ามกลางบรรยากาศยามมื้อแลง 5-6 โมงแลง อากาศกำลังดี อากาศดี ลมดีมื้อนี้ เดี๋ยวกินไปเรื่อยๆ นะคะ พักผ่อนหย่อนใจก่อนนะจ๊ะ ไปแล้วจ้า